หลังแรกแหกหมาน มาฮอดหลังแรกแหกหมาน ว้าย หลังแรกแหกหมานแล้วจ้า สบายดีพี่น้อง สบายดีสุขุสุขคน สวัสดีจ้า ถือแต่หลังแรกแท้วะ ใส่เบ็ดบ่กินมาละปลาแดก คือเห็นในคลิปเขาเจ้าใส่ได้ เจ้าเขาใส่เหยื่อหยัง เห็นคลิปผ่านๆ อยู่ เขาเจ้าใส่เบ็ดปลาแหล่ใส่ พอหลังแรกแหกหมานพี่น้อง ตัวบักใหญ่ หลังแรกกะถืกแล้วจ้า ปลาแหล่มันกำลังเข้าฝั่ง อากาศหนาว ปลาในโห ปีนี้มีปลาในมีปลาแหล่ติ หว่านแล้วจักตัวเมื่อวานนี้ มาลุ้นว่าวันนี้จะได้กี่ตัวจ้า อันนี้หลังแรกกะถืกแล้วจ้า หนึ่งตัวจ้า ตัวใหญ่เติบเด้ โอ้ย ตัวบักใหญ่หนึ่งพี่น้อง ตัวบักใหญ่ๆ หนึ่งนี่ โลครึ่ง ถืกแล้วจ้า หนึ่งตัวพี่น้องจ้า มาตั้งแต่หลังแรกเลยนะคะ ถืกแล้วจ้า รอลุ้นหลังต่อไป เลาะยามรอบพี่น้อง เลาะยามรอบ หมานปลา มาลุ้นหลังที่สองเด้อจ้าพี่น้องจ๋า สวัสดียามเช้า ยามเช้าอากาศดีมื้อนี้ แต่ว่าทรงสิหนาว เพราะว่าตอนแรกใส่เสื้อมาสองตัวว่าสิหนาว มาแล้วว่าซื่อๆ อยู่ บ่หนาวพี่น้อง มายามรอบหลังที่สองนำกันเด้อจ้าพี่น้อง น้ำก็เริ่มลด ถืกเลย ว้าย ปลาถืกวะ ตัวน้อยบ่ ปลานางถืกพี่น้อง หลังนี้ใหญ่ๆ แต่ละมื้อถืกปลาแหล่มื้อละสองตัว หลังใหญ่ มื้อนี้ปลาแหล่บ่เข้า โอ้ รอบนั้นละอ้อมคักให้ซ้ำสิถืกคัก คือสิหลายปลาแหล่ คือสิรอแซ่บๆ ปีนี้ปลาแหล่คือสิหลายพี่น้อง ขนาดรอบยังถืกได้หลาย ยามไหลปลาแหล่คือสิหมด มองบ่ได้ไหลบ่ซะ อาจจะบ่ได้ไหลมองบ่ นี่ถืกปลานางสวยๆ แล้วจ้า ยามรอบหลังที่สาม มาดูหลังที่สามเด้อจ้า ยามรอบนำกันเด้อจ้าพี่น้องจ้า ได้ไปแล้วปลาสองตัว ไม่มี ว่างเปล่า ไม่มีปลา ไม่มีปลา ท้องฟ้าสีคราม ยามเช้านี่ท้องฟ้างามๆ เลยพี่น้อง สีคราม ฝั่งของกะแปนเบิดที่แล้วพี่น้อง เขาเจ้าปลูกของ รู้สึกว่าขี้ดินคูนกว่าเก่า ก็คือว่าขี้ดินนูนๆ ฝั่งของฝั่งทางบ้านนางนี่สิบ่ค่อยเจือนพี่น้อง นี่สิส่ำนี่ มันสิเจือนฝั่งไทย เพราะน้ำมันโค้งไปทางพุ้น น้ำมันหักยิงไปทางพุ้น เนี่ย น้ำมันสิหักยิงไปทางพุ้น มันสิไหลแฮงทางฝั่งไทยพุ้น มันสิเซาะทางพุ้น เพราะว่าน้ำมันโค้งมาจั่งซี้ จักหน่อยเดี๋ยวก็เขียวเบิดทีบแล้วนี่ ก็สิมีแต่เครื่องปลูกสมบูรณ์เขียวพี่น้อง แล้วเขาเจ้าเริ่มปลูกเลย ใครอยู่ปลูกซุมื้อนี่บ่ต้องเฮ็ดฮั้ว งัวควายบ่ได้ลงมาวนพี่น้อง งัวควายเขาเจ้าเลี้ยงอ้อมฮั้วนาไผนามันเลย สมัยก่อนนี่งัวควายลงมาวน บ่เฮ็ดฮั้วก็บ่ยัง สมัยก่อนนี่ปลูกหมากพริกแต่ซุมนั้นนะ หาบน้ำขึ้นหัวหมากพริกนั่น เขาว่าเมื่อย หาบน้ำขึ้นตะพังของ ขนาดย่างขึ้นเที่ยวเดียวยังเมื่อยซะโหโห ส่ำปีนเขาพุ้นแหละ ท้องฟ้าสีคราม อันนี้หลังที่สี่ที่ห้าแล้ว หาก็ได้ปลาสองตัวจ้ะพี่น้อง หมานแต่หลังแรก โอ้ย หลังนี้บ่หมานบ่ เมื่อก่อนเป็น 10 ซ้ำถืกสู่หลังพอแล้วเนาะ เพื่อสิเอาขึ้นมาได้จ้า อากาศก็ดีดีพี่น้อง มันสิเข้าสู่ฤดูหนาว แต่ก็บ่หนาว แต่เมื่อวานน่ะหนาว หนาวอยู่ มันมีฝนเด้ เมื่อวานนี่ฝนตกมันเลยหนาว เมื่อวานกับมื้อก่อน 2-3 มื้อที่แล้วน่ะฝนตก ปลาก็เลยถืกดี วันนี้มันไม่หนาว ปลาไม่เข้า ว่าหลังใหญ่คักหลังนี้ 2 มื้อที่แล้วถืกแท้ถืกว่าพี่น้อง อย่าว่าสิถืกแต่หลังแรก รถมาตั้งแต่หลังแรกคักแท้ มาย่อแบบแตกผวบเบิด บัดมาหลังๆ พอบ่เห็นจักโต พี่น้องเอ้ย หลายหลังเลยเด้ ยามมาเรื่อยๆ เด้ หลายหลังเลย อ้าว ไม่มีปลาเลยวันนี้พี่น้องครับ มื้อนี้บ่มีปลา มาบ้านได้ปลาหลายๆ มื้อนี้บ่ได้ เมื่อก่อนก็ได้หลาย 2 มื้อติด ปกติได้สิได้ติดๆ กัน 2-3-4 มื้อพอดี ตรงนี้สวนเขาเจ้างามๆ ป้า เพียงก็เลยสายหน่อย บัดเขาจะ มันเขียวขึ้นมานี่งามๆ เนี่ย ไอ้มีปลาทางนี้ก็ยามมอง ยามมอง ยามมอง ปลาก็จะปลูกหญ้า เออ มันจะเปียก ปลูกหญ้าเต็มหมดแล้ว อะไรมองจะว่าถืก อะไรมอง 14 จะว่าถืก จะปลาแหล่ แถวตะพัง มาแถวตะพังเนี่ยมันเขา เลาะมันยังเข้าบักหลาย ยังไหลมอมก็ถืกไปเลย จะว่าถืกดีบ่โทบ่จัก ท้องฟ้าสีครามงามขนาดน้องป้า พยายามเช้าบรรยากาศดี จักหน่อยก็แดด แต่มื้อนี้บ่ทรงสิหนาว ทรงสิฮ้อน ลุ้นหลังนี้หลังที่เท่าไหร่ก็ไม่รู้แล้ว หลังแรกนะ คักคัก จับขึ้นมากะถืกเลยตัวบักใหญ่พี่น้อง ยามไปยามมามีฮอดปลาวันนี้ บ่มีฮอดปลา วันนี้บ่มีฮอดปลาจ้า พี่น้อง ได้ปลาสองตัวโคโลอยู่นะ เอา คือเงียบแท้ เป็นนำบ่หนาวบ่ เครื่องปลูกเขาเจ้า เวลายังมาปลูกภาษาอยู่สวนนะบ่ พี่นางบ่ปลูก ได้ปลาสองตัวโคโลจ้าพี่น้องจ้า มื้อนี้บ่มีปลา บ่หมานปลาจ้า อันนี้คือสวนนะคะ อ้ายเพิ่นถางปลูกตะพูพี่น้อง ยาวเติบเลยพี่ ส่ำสิกิน แล้วถางฮอดแต่นี่ จะสู้กับมาถางปลูกที่นี่นี่ มันห่ม ตัวลุ่มมันบ่ได้ค่อยหกปานใด กระถางแต่ตัวมันแปนนี่ลงมา คันบ่ถางก็หมากถั่วปลูกใส่ก็ได้ จักหน่อยก็ฮอดยามจับกะแป้งแล้วพี่น้อง จับกะแป้ง น้ำบกลงบกลงในกะแป้งขึ้นในบัดนี้ หากบรรดาเนี่ยเขาเจ้าขายเลยเด้ ได้ปลาสองตัววันนี้ ย่อทางใดขึ้นมาก็ว่างเปล่าได้มื้อนี้ ปลาแหล่บ่เข้าพี่น้อง ฮอดพิธีสวนนะพวก ที่จริงมันก็บ่ได้หกแฮงล่ะ คันถางก็ได้ กอไข่ พวมกอไข่มันได้ขึ้น บัดสวนเขาจัดมาเป็นเอิดเติด บัดสวนเขามีแต่หญ้าเหล้าพี่น้องเอ้ย เขาถางซุปีละแปนที่ของเขานะ ของเจ้าเราบ่ได้ปลูกจักปี เอายาฆ่าหญ้ามาฆ่า จักว่าตายไปจัก ใส่ว่าสั่งยาฆ่าหญ้า จะบ่ได้สั่งมาจัก บ่ได้ยืนยันมาจัก ทั้งเทิงนะข้าวโพดเขาเจ้า ตามเลาะคลองมันสิมีสวนปลูกสำหรับจับจองปลูกพี่น้อง ของไผของมันในหมู่บ้านเนาะ ส่วนของพวกนางก็สิอยู่แถวนี้ แต่บ่อนต้นทางแปนจนฮอดต้นสามสานี่ บางปีก็ปลูก บางปีก็บ่ได้ปลูก เพราะคันปลูก ของมันปลูกง่ายพี่น้อง ปลูกปะไว้แล้วก็ถ้าเก็บกินโลด คันบ่หก เพราะว่าเฮาบ่ได้หดน้ำ บ่ได้หดหยัง มันสิซุ่มตลอด ปลูกหมากโพด ปลูกหมากถั่ว สิสบาย บ่มีฮอดปลาจ้า เชื่อ ตอนน้ำท่วม เมื่อว่าน้ำขึ้นสูงใช่พี่น้องนี่ ท่วมได้หลัง ต้นไม้ต้นนี้นะน้ำท่วมนะ พอน้ำลงปลาสูงเติบ คือบักสูงๆ เนาะ ตอนน้ำท่วมนะท่วมจ้า นี่สวนแถวนี้บ่ต้องถางค่ะ แปนเติดเลยค่ะ เป็นดินทรายงามๆ วันนี้ไม่มีปลาเลยพี่น้องเอ๋ย ก็จะบ่ขุดอยู่ จะหมุนเบิด จนหมุนเบิด จะมาขุดสวนหรือขุดหยังวะ ขุดเหยื่อไปใส่เบ็ด สองตัวเข้ารอดจ้ะพี่น้องจ้า สิได้พากันเมือแล้วเด้อจ้า สองเขาจะปลูกของ เราก็เต็มที่ ฝากบรรยากาศไว้ส่ำนี้เด้อจ้าพี่น้อง ขอบคุณทุกคนที่ยังติดตามนะจ้า